హాయ్ అండి, వెల్కమ్ టు సిరి పల్నాడు కిచెన్. ఈరోజు మనం డిష్ వాషర్లో విమ్ జెల్ వేస్తే ఎలా ఉంటుంది అనేది చూద్దామండి. ఎలా క్లీన్ అవుతాయి, ఎలా ఉంటుందో చూద్దాం. చూడండి, ఈ డిషెస్ అన్నీ నేను వాటర్ తోటి జస్ట్ అలా పైన కడిగేసి ఉంచాను. చూడండి, ఇలా ఆయిల్గా ఉన్నవి అంతే ఉంచేసాను. ఫస్ట్ వీటన్నిటిని ఇలా అరేంజ్ చేసుకోండి డిష్ వాషర్లో. ఇప్పుడు నేను విమ్ జెల్ లిక్విడ్ ఉంటుంది కదండి, అది తీసుకుంటున్నాను. నియర్లీ 2 స్పూన్స్ తీసుకున్నాను. డిటర్జెంట్ కాకుండా విమ్తో ఎలా క్లీన్ అవుతాయి అనేసి చూపిస్తాను. డోర్ క్లోజ్ చేసి మిషన్ ఆన్ చేశాను. క్విక్ అండ్ షైన్ మీద పెట్టుకున్నాను. ఇప్పుడు స్టార్ట్ చేస్తున్నాను. చూడండి, స్టార్ట్ బటన్ ప్రెస్ చేయగానే వాష్ అవుతున్నాయి. డిటర్జెంట్ డ్రైన్ పార్ట్ ఇలా షింక్లో వేసాను. డిటర్జెంట్కి విమ్ జెల్ వేస్తే కొంచెం డిఫరెన్స్ ఉంటుందండి. ఇప్పుడు నేను ఒకసారి చూపిస్తాను. చూడండి, ప్రోగ్రామ్ స్టార్ట్ అయింది. జస్ట్ అలా 2 టైమ్స్ అలా రన్ అయింది. చూడండి, విమ్ లిక్విడ్ అయ్యేసరికి దాని ఫోమ్ అంతా చూడండి అలా వచ్చేసిందో. అదే డిటర్జెంట్ అయితే ఇంత ఫోమ్ అనేది రాదండి. ఇప్పుడు నేను మళ్ళీ డోర్ క్లోజ్ చేస్తున్నాను. మళ్ళీ ప్రోగ్రామ్ స్టార్ట్ చేస్తున్నాను. చూడండి, ప్రోగ్రామ్ రన్ అవుతుంది. మళ్ళీ ఒక 20 మినిట్స్ తర్వాత ఎలా ఉంది అనేసి నేను మీకు చూపిస్తాను. చూడండి ఎంత ఫోమ్ వచ్చేసిందో. ఇది అంతే కంటిన్యూస్ ఉంటే చాలా ఫోమ్ అనేది వస్తూ ఉంటుంది. చూడండి ఏ విధంగా ఫోమ్ అనేది వచ్చేసిందో. ఇప్పుడు నేను మళ్ళీ డోర్ క్లోజ్ చేస్తున్నాను. ప్రోగ్రామ్ స్టార్ట్ చేస్తున్నాను. కొంచెం సేపు తర్వాత డ్రైలోకి వచ్చిందండి. డ్రై చేస్తుంది డిషెస్ అన్నిటినీ. ఇప్పుడు చూపిస్తాను. చూడండి, డిషెస్ అన్నీ డ్రైన్ అయిపోతున్నాయి. ఇంకా కింద ఫోమ్ అనేది ఉంది. అదే డిటర్జెంట్తో అయితే అలా ఉండదండి. క్లీనింగ్ మాత్రం డిటర్జెంట్ విమ్ లిక్విడ్ సేమ్ ఒకేలాగా క్లీన్ అవుతాయి. ప్రోగ్రామ్ ఎండ్ అయిపోయింది. డిషెస్ వాష్ చేయడం, డ్రై చేయడం అయిపోయింది. ఇప్పుడు డిషెస్ అనేవి ఎలా క్లీన్ అయ్యాయో చూడండి. నేను ఇలా 3-4 టైమ్స్ చెక్ చేసానండి. విమ్తో కూడా బాగానే వర్క్ అవుతుంది. అంతేనండి. మీకు కనుక ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.